হনো এক্কান বিয়ে শাদি ফইল্লে আঁরা মেইফুয়া অক্কলত্তে হত ধরনর জিনিস কিনন ফরে, তার উদ্দি যুদি ভাইয়র বিয়ে অয় আর তো হনো হতা নাই। বউরে হত ধরনর সাজনি গুজনি দিয়ন ফরিবো। তই এই বউর সাজনি গুজনি ইন হন্ডে অনরা রিজনেবল প্রাইসে ফাইবেন, আঁই আজিয়ে এই ব্লগর মইধ্যে শেয়ার গইজ্জুম। এই সাজনি গুজনি হইদি বউত জনে বুইজদে ন, ইতারাল্লাই আর এক্কানা স্পষ্ট গরিয়েরে হই দি, মানে ornaments, cosmetic, bag, বুরহা, হডে একদম ফাইকারি দামে বিক্রি গরে, ইয়েনি হইয়ুম। তবে যারা জানন জাগা ইয়েন তো জাননই, যারা ন জানন ইতারাল্লাই কিন্তু আজিয়ের আঁর এই ব্লগ ইবেই। আসসালামু আলাইকুম, কি হবর বিয়াগ্গুনর? বিয়াগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। তই আঁরা বাইর অইয়ি এগু শপিং গরিবেল্লাই আজিয়ে আবারও। এন্ডে যাইতে যাইতে অইলদে ইতারা আলি দুলোভাইয়র মানে ফাঙ্কুগিরি শুরু অই গেইয়ে গই। দুলোভাইয়ে হয়দে আঁরে হউগ্গো অইলদে রিল গরি দিয়ো আঁই ছারিবেল্লাই। তই আঁর হাজবেন্ডও বাইর অইয়ে, অবশ্য আঁর হাজবেন্ড চেম্বারর মইধ্যে যারগই, আঁরা অইলদে শপিংর উদ্দেশ্যে বাইর অই। আজিয়ে কিন্তু একদম দুফুর টাইমে বাইর অই, যেভাবে রইদ ফরের চারিমিক্কে ঠাডা ভাই রইদ, মানে মাথা টাথা ফুডি যারগই। এই ভাইগো রিক্সা চালাদ্দে, মানে এত যে ফেট ফুডের হইবার মতন ন। ভাইবার হষ্ট দেহিয়েরে এত যে মায়া লাগের, এতল্লাই রিক্সা ভাড়া এক্কানা বাড়াই দিলাম, যা দরদাম গইজ্জি ইয়াত্তুন। তই আজি আঁরা শপিং গরিবেল্লাই গেইদি নিউ মার্কেট আমতল, অনরা গাড়িওয়ালারে হইলেই কিন্তু ইতারা লই যাইবো গই। এডে কিন্তু বিয়ে শাদির যত ধরনর জিনিস আছে, বিয়াগ্গিন অনরা এই জাগাতই ফাই যাইবেন গই একদম রিজনেবল প্রাইসর মইধ্যে। তবে দরদাম গরি জানন ফরিবো, দরদাম গরি ন জানিলে অনরা কিন্তু একদম ভিআইপি ভাবে যেন্ডে অইলদে বড় বড় শপিং মল আছে, ইতারার দামই লই ফেলায়। মানে এনে হয় দে এরি ফাইকারি ফাইকারি, কিন্তু খুচরা কিনতে যাইলে এত অইলদে ইতারা অইলদে খুচরার দামই রাহে, ফাইকারির দাম ইবে ন রাহে। এতল্লাই অইলদে এক্কানা সতর্ক থাইবেন দে, ইতারা দাম যেদ্দুর হইবো ইয়াত্তুন অইলদে মানে তিন ভাগর এক ভাগই হইবেন, দেইবেন দে দি ফেলাইবো। ইয়েন একদম মাস্ট বি। যেহেতু খুচরা লইতাম যাই, ইতারা দাম কিন্তু ঠিকই বাড়াইয়েরে হয়, আজার ফাইকারি ফাইকারি গরিয়েরে চিল্লাইলেও। তই আঁরো বউল্লাই শাড়ি টাড়ি তো লই ফেলাই, লইয়েরে এহন বুরহার দরহার। তই বুরহার দোয়ানি ইনুত গেলাম, বউত সুন্দর সুন্দর বুরহা আছিল, কিন্তু আঁরার ফছন্দ ন অয়, এতল্লাই বাইর অই গেইয়ি গই। আবার আইস্যি দি পার্সর দোয়ান, যেহেতু বউল্লাই উগ্গো must be purse লাইবো। আর ইন অইলদে ফাইকারি অইলদে দোয়ান, এন্ডে অনরা ফাইকারি দামে ফাইবেন। তবে হইলাম তো এর আগেই দরদাম গরন ফরিবো অনরার। দরদাম যুদি আরো গরি ন জানন, তইলে অইলদে দাম ঠিকই লই ফেলাইবো। তই আঁরা আরেক্কান বুরহার দোয়ানত আইস্যি, ইয়েনত কিন্তু সুন্দর সুন্দর বুরহা আছিল, কিন্তু আঁরার চয়েস ন অয়। তই এন্ডে বেশ হয়েক্কান বুরহার দোয়ান আছিল। তই ইন গুইজ্জি, চয়েস ন অয়, ফরবর্তী ইয়ত এক্কান অইলদে নাগরার অইলদে দোয়ান দেহির, ইন অইলদে বিয়াগ্গিন ভ্যারাইটিস 400 টিঁয়া, আঁর বইনে দুই জোড়া লইয়ে। ভিতরে ভিতরে আঁরা বুরহাও চাইর, আবার আঁরা অইলদে কসমেটিকর দোয়ানর মইধ্যে এরে চলি আইস্যি। যেহেতু আঁরো বউল্লাই আঁরা অনলাইনে অইলদে কিছু কসমেটিক অর্ডার গরি ফেলাই, কিন্তু আরো কিছু কসমেটিক বাকি আছিল, মানে শ্যাম্পু টেম্পু, সাবান টাবান আর কি, তই ইনও লই ফেলাই আঁরা। বউর শপিং ছাড়াও আঁরা অন্যান্য শপিংও গরির ভিতরে ভিতরে। অবশেষে আঁরা অর্নামেন্টস চাইবেল্লাই এই দোয়ান ইয়েনত চলি আইস্যি, ব্রাইডাল অর্নামেন্টস দরহার। বউরে তো বিয়ের দিনল্লাই উগ্গো গর্জিয়াস সেট দিয়নি ফরিবো, এতল্লাই আঁরা এই দোয়ান ইয়েনতই চলি আইস্যি। আসলে আঁই যে জিনিসগিন লইর অইলদে এই দোয়ান ইয়েনর এক্সাক্ট লোকেশন আঁই হই ন ফাইজ্জুম, কিন্তু অনরা আমতলর ভিতরে যাইলে এন্ডে কিন্তু একদম বিয়াগ ধরনর ব্রাইডাল জিনিসর দোয়ান ইন অইলদে চোগুত ফরি যাইবো গই, এক্কানর ফর এক্কান। অনরার প্রয়োজন অনুযায়ী যেয়েনত মনে হয় ইয়েনত যাইয়েরে অনরা জিনিস ইন কিনিত ফারিবেন। ও বাজি, ব্রাইডাল হইদ্দে আবার শুধু মনে ন গইজ্জো বউর, এন্ডে বিয়াগ্গুনে যে যেইল্লে চঅ এইল্লে ফাইবে অইলদে, যারা মানে ফার্টি টার্টির যত ধরনর জিনিস আছে আর কি, বিয়াগ্গিন বাগর চোগো ফা যাইবো বাজি এই জাগাত। তই আঁরো বউল্লাই অর্নামেন্ট চুড়ি টুড়ি লই ফেলাই, এহন থ্রি পিস লইর আঁরো বউল্লাই, যেহেতু বিয়ের ফরে আইয়েরে ঘরর মইধ্যে এরে থ্রি পিস টিরি পিস ফরন ফরিবো, এতল্লাই থ্রি পিসও লই ফেলাই। এই দোয়ান ইয়েনত কি সুন্দর সুন্দর ব্যাগ দেইক্কো না, হইবার মতন না, তো বউত সুন্দর লাইগ্যে এই দোয়ানর ব্যাগ ইউন। বউর জিনিসপত্র ইন অইলদে অউরো বাড়িত্তুন বাফর বাড়ি, বাফর বাড়িত্তুন অউরো বাড়ি অইলদে আনা নেওয়া গরিবাল্লাই তো উগ্গো ট্রলির দরহার আছে, এতল্লাই উগ্গো ট্রলিও লই ফেলাই। তই অনরা তো জানন দে আঁই ইদানিং ডলার হামাইর, এতল্লাই আঁল্লাই উগ্গো ডলারওয়ালা ব্যাগও লই ফেলাই। এবার আঁরাত্তে এক্কান তৈলে লাইবো, এতল্লাই তৈলেও লই ফেলাই, আঁর বইনল্লাইও এক্কান লই ফেলিয়ি। তই আঁরার অর্নামেন্টস ইয়েনর পার্ল অইলদে চেঞ্জ গইত্তাম দিলাম, ইনও চেঞ্জ অই গেইয়ে গই, এহন আঁরা ইন আবার লইতাম গেলাম। তই আঁরার অর্নামেন্টসও কিনা টিনা অই গেইয়ে, ইন এহন আঁরা বুঝিয়েরে লইর বিয়াগ্গিন অইলদে বিয়াগ আইটেম আঁরারে দিয়ি কিনা। তই আজি আজিয়ার মতো আঁরার বউত শপিং অই গেইয়ে গই, আর আঁরাত্তে আঁডিবার এনার্জিও নাই, আতত জাগা নাই, এতল্লাই আঁরা যা অইয়ে শপিং লইয়েরে চলি আইস্যি। তবে আরো কিছু বাকি আছে, ইন ফরবর্তী ব্লগত শেয়ার গইজ্জুম। আজিয়ার মতো এদ্দুরই। বিয়াগ্গুনে ভালা থাইবেন, সুস্থ থাইবেন, আর আঁরার লাই দোয়া গরিবেন যেন আরেক্কিনি এনার্জি ফাই, বিয়ের শপিংগিন শেষ গরি ফেলাইত ফারি ফানি। তো আসসালামু আলাইকুম, খুদা হাফেজ।